τίς τάσης ἰδιώτου καὶ φιλοσόφου. Ἡ πρώτη διαφορὰ ἰδιώτου καὶ φιλοσόφου. Φῶμεν λέγει· βαῖ μοι διὰ τὸ παιδάριον, διὰ τὸν ἀδελφόν, βαῖ διὰ τὸν πατέρα. Φῶ δ᾽ ἄν ποτε πείναν ἀναγκασθείη, βαῖ μοι, ἐπιστήσας λέγει· δι᾽ ἐμέ. Προαίρεσιν γὰρ οὐδὲν δύναταί κωλοῦσαι ἢ βλάψαι ἀπροαίρετον, ἐμὲ αὐτοὶ ἡ αὐτήν. Ἀν οὖν ἐπὶ τούτῳ θρέψωμεν καὶ αὐτοί, ὡς θωταντουσωδόμεν, αὐτοὺς αἰτιάσθαι καὶ μεμνήσθαι ὅτι οὐδὲν ἄλλῳ ταραχῆς ἢ ἀκαταστασίας αἰτίον ἐστιν ἢ δόγμα, ὁμνοῦ ὀφ᾽ ἡμῖν πάντας θεοὺς ὅτι προεκόψαμεν. Νῦν δ᾽ ἄλλην ὁδὸν ἐξ ἀρχῆς ἀλληλούθαμεν. Εὐθὺς ἔτι παίδων ἡμῶν ὄντων ἔτι θεὶ ἔποτε προσεπταίσαμεν χάσκοντες, οὐκ εἶχ᾽ ἡμῖν ἐπέπλησεν, ἀλλὰ τὸν λίθον ἔτουπτεν. Τί γὰρ ἐποίησεν ὁ λίθος; Διὰ τὴν τοῦ παιδίου σου μορίαν ἔδε μεταβῆναι αὐτόν; Πάλιν ἐὰν μὴ εὕρωμεν φαγεῖν ἐκ βαλανίου, οὐδέποτε ἡμῶν καταστέλλει τὴν ἐπιθυμίαν ὁ παιδαγωγός, ἀλλὰ δέρει τὸν μάγειρον. Ἄνθρωπε, μὴ γὰρ ἐκείνου σε παιδαγωγὸν κατεστήσαμεν, ἀλλ᾽ οὐ τοῦ παιδίου ἡμῶν. Τοῦτο ἐπανορθοῦ, τοῦτο ὀφείλει. Οὐτὸς καὶ αὐξιθέντες φαινόμεθα παιδίᾳ. Παῖς γὰρ ἐν μουσικοῖς ὁ ἄμουσος, ἐν γραμματικοῖς ὁ ἀγράμματος, ἐν βίοις ὁ ἀπαίδευτος.